वेलकम टू गोटेंस विथ तेजु एंड मनम स्वाति फैब्रिक स्टोर लो उन्नामन्नमाट। सो ई स्टोर वच्चेसि मनकि हैदराबाद सिकिंद्राबाद लोकेट अय्यिंदन्नमाट। एंड सिकिंद्राबाद लो वच्चेसि करेक्ट गा मनकि उज्जयिनी महंकाली टेंपल बैक साइड लो वस्तुंदि। एग्जाक्ट गा टोबाको बजार लो उंटुंदन्नमाट षाप वच्चेसि। अंड षाप अड्रस अंड षाप लोकेशन वच्चेसि नेनु किंद डिस्क्रिप्शन बॉक्स लो मेंशन चेस्तानु। मीरु गनुक विजिट चेयालंटे विजिट चेयंडि, लेकपोते वीळ्ळु आन्लैन आर्डर्स कूडा तीसुकुंटारु। सो नेनु स्क्रीन मीद वच्चेसि मीकु नंबर डिस्प्ले चेस्तानु। ई वीडियोलो गनुक मीकु एमैना नच्चिनट्लयिते फैब्रिक्स स्क्रीन षाट तीसुकोंडि। स्क्रीन षाट तीसुकोनि नेनु डिस्प्ले चेसिन नंबर गनुक मीरु वाट्सप् चेस्ते वाळ्ळु अवैलबल कलर्स अंड पैटर्न अवैलबिलिटी अनेदि मीकु चेप्तारन्नमाट। सो इप्पुडु मन वीडियोलो वच्चेसि दुपट्टा कलेक्शन अयिते चूस्तुन्नाम अन्नमाट। मनकि स्टार्टिंग प्राइस वच्चेसि 800 नुंचि स्टार्ट अवुतुंदि। ఇప్పుడు చూస్తుంది వచ్చేసి మనం రా సిల్క్ దుప్పటా అన్నమాట। బోత్ సైడ్స్ కట్ వర్క్ రన్ అవుతుంది। ఇదంతా మనకి జరీ వర్క్ అన్నమాట। సో మనకి ఇది దుప్పటా కాస్ట్ వచ్చేసి 800 రూపాయస్ పడుతుంది। సో ఇందులో వచ్చేసి మనకి టోటల్ గా 7 టు 8 కలర్ ఆప్షన్స్ అయితే అవైలబుల్ లో ఉన్నాయి। సో కలర్స్ చూద్దాం ఒకసారి। సో ఇవి వచ్చి అవైలబుల్ కలర్స్ అన్నమాట। మీకు గనుక పర్టిక్యులర్ గా ఏమైనా కలర్ కావాలి అన్నా గనుక ఒకసారి మీకు వాట్సాప్ చేయండి, అవైలబిలిటీ చెక్ చేసుకొని మీతో షేర్ చేసుకుంటారన్నమాట। सो टोटल पैटर्न वे टोटल मैं 10 कलर्स वरक अवेलबल उन्माचे मन के अवेलबल कलर्स इंदो वे सो इप मैं चूस जॉर्जेट फैब्रिक मत मन की चेक्स वस्तु दुपटा अंत। सो मन की बोथ साइड्स कट वर्क रन मोतम जरी वर्क अन्ट अंड पर्ल्स दी। सो मंची वेट मन की दुपटा वे सो दीन प्राइस वे मैं 900 रूपीस पड़ती। सो इन अवेलेबल कलर्स चूदा सारी। सो इवे मन की अवेलेबल कलर्स अन्ट इंदो वे सो मन की दुपटा वे 900 रूपीस पड़ती। सो इत मन जॉर्जेट दुपटा अन्ट। सो इंदो मैं कलर कांबिनेशन अत दुपटा कास्ट वे 900 रूपीस पड़ती। सो मन की बोथ साइड्स कट वर्क रन अंड कट वर्क मन की जरी थ्रेड अंड पर्ल ड्रॉप्स यूज़ चेसारु। सो इदी मंची वेट उन्नमाट दुपट्टा वच्चेसी। सो मंचिगा सेटिल अवुतुंदन्नमाट इवि मनं प्लीट्स पेट्टुकोनि वेसुकुन्ना गानी। सो मनकि टू सैड्स कट वर्क वस्तुंदि, किंद कट वर्क मामूलुगा रन अवुतुंदन्नमाट वीटिकि। सो दीनि कास्ट वच्चेसि 900 रूपीस पड़ुतुंदि। ओकसारि मन कलर कांबिनेशन्स चूद्दामु ई मोडल्लो वच्चेसी। सो इवि वच्चेसि मनकि अवेलबल कलर्स अन्नमाट ई पैटर्न लो। सो मंची कलर चार्ट अयिते उंदि। सो मोत्तं डार्क अंड लाइट कलर्स। सो वीटि कास्ट वच्चेसि 900 रूपीस पड़ुतुंदि। सो इप मनं चूस्तूने वच्चेसि बांदिनी दुपट्टास अन्नमाट। सो मंची फॉलिंग लो उन्नायि दुपट्टास अयिते। सो मन की बोथ साइड्स कट वर्क रन अवुतुंदि। दीनि कास्ट वच्चेसि मन की 875 रूपीस पड़ुतुंदन्नमाट। सो ई कट वर्क लो वच्चेसि कूडा मन की जरी वर्क, जरी थ्रेड वर्क अंड पर्ल्स नि यूज चेसारु। पर्ल्स कूडा चाला हेवीगा उंटायि अन्नमाट मन की फ्लवर् बंचेस मोत्तं कूडा। इदि कूडा मंची हेवीगा उंदि मन की दुपट्टा। ई दुपट्टा कास्ट 875 रूपीस पड़ुतुंदन्नमाट। ओकसारि मन कलर कांबिनेशन्स चूद्दाम इंदुलो। सो इवे मन कलर कांबिनेशन्स अन्नमाट। टोटल गा ई पैटर्न लो वच्चेसि मन की 5 कलर्स अयिते अवेलबल लो उन्नायि। मनं चूस्तुन्न वच्चेसि ऑर्गेंजा बेनारस दुपट्टा अन्नमाट। दुपट्टा अयिते चाला बागुंदि। सो मन की मंचि कलर कांबिनेशन्स अयिते अवेलबल लो उन्नायि अन्नमाट इंदुलो वच्चेसि। सो दीनि कास्ट वच्चेसि मनकि 1300 रूपीस पड़ुतुंदि। सो इवच्चेसि मनकि लेहंगास कंटे कूडा इला लांग फ्राक्स की लेकपोते पट्टु फ्राक्स की वाटिकैते चाला बागुंटायि अन्नमाट इवि। सो वीटिलो कलर कांबिनेशन्स अयिते चूद्दाम ओकसारि। सो इवच्चेसि मन कलर कांबिनेशन्स अन्नमाट। सो वीटि कास्ट वच्चेसि मनकि 1300 रूपीस पड़ुतुंदि। सो इप्पुडु मनं चूस्तुन्नाम वच्चेसि ऑर्गेंजा बनारस दुपट्टालोने इंदाक मनं चूसिनि वच्चे सेल्फ कलर अन्नमाट। अंड इवच्चेसि मनकि कांट्रास्ट कलर। सो मनकि बॉर्डर वच्चेसि पिंक कलर लो वच्चिंदि ब्लैक बेस तो। सो दीनि प्राइस वच्चेसि मनकि 1350 रूपीस पड़ुतुंदन्नमाट। सो इंदुलो कूडा मनकि मंचि कलर्स अयिते अवेलबल लो उन्नायि। सो ओकसारि मनं कलर कांबिनेशन्स चूद्दामु। सो इवच्चेसि मनकि अवेलबल कलर्स अन्नमाट इंदुलो। सो अन्नी कूडा मनकि रन्निंग कलर्स अवेलबल लो उन्नायि। सो कास्ट वच्चेसि मनकि 1350 रूपीस पड़ुतुंदि। सो इप्पुडु मनं चूस्तूने वच्चेसि कलंकारी जॉर्जेट दुपट्टास अन्नमाट। अंड वीटि कास्ट वच्चेसि मनकि 875 रूपीस पड़ुतुंदि ईच दुपट्टा वच्चेसि। दीनि कूडा मनकि बोथ साइड्स कट वर्क रन अवुतुंदि। सो इंदुलो ओकसारि मन कलर कांबिनेशन्स अयिते चूद्दाम अन्नमाट। चाला स्मूत् गा उंदि मनकि दुपट्टा अयिते। మనం లాంగ్ ఫ్రాక్స్ మీద కానీ లెహంగాస్ మీద కానీ లేకపోతే క్రాప్ టాప్స్ మీద కానీ బాగుంటాయి అన్నమాట దుపటాస్ వచ్చేసి। సో ఇవి వచ్చేసి మనకి అవైలబుల్ కలర్స్ కాంబినేషన్స్ అన్నమాట।
దుపట్టా కాస్ట్ వచ్చేసి మనకి 875 రూపీస్ పడుతుంది. సో ఇప్పుడు మనం చూస్తూనే వచ్చేసి ఆర్గెన్జా ఫ్యాబ్రిక్లో దుపటాస్ అనమాట. సో డిఫరెంట్ డిఫరెంట్ ప్రింట్స్ ఉన్నాయి, మనకు మొత్తం కట్ వర్క్స్ అనమాట. సో ప్యాటర్న్స్ చూడండి, ప్యాటర్న్స్ అనేవి చేంజ్ అవుతూ ఉంటాయి అనమాట ఈ ఫ్యాబ్రిక్స్లో వచ్చేసి కూడా. సో మీరు కనుక నియర్ బై ఉంటే కనుక స్టోర్ని విజిట్ చేయండి, మనకి నెంబర్ ఆఫ్ కలెక్షన్ అయితే అవైలబుల్లో ఉంది వీటిలో. ఇన్ కేస్ మీకు కుదరకపోతే ఆన్లైన్ ఫెసిలిటీ కూడా అవైలబుల్లో ఉంది. సో దట్ మీరు కనుక కాల్ చేస్తే కనుక మీరు మీకు మ్యాచ్ అయ్యే వీళ్ళు డిఫరెంట్ ఆప్షన్స్ ఇస్తారనమాట, అందులో నుంచి మీరు సెలెక్ట్ చేసుకోవచ్చు. ఇప్పుడు మనం చూస్తూనే వచ్చేసి ఆర్గెన్జా దుపటాస్ అనమాట. సో మనకి సెల్ఫ్ కలర్ రన్ అవుతుంది ఆల్ ఓవర్గా, దుపటా కూడా చాలా బాగుందన్నమాట. అండ్ దీని కాస్ట్ వచ్చేసి మన 1000 రూపీస్ పడుతుంది. సో మనకి దుపట్టా వచ్చేసి కూడా 2.5 మీటర్స్ ఉంటుంది అనమాట. మన లెహెంగాస్ మీదకి కానీ లేకపోతే క్రాప్ టాప్స్ మీదకి కానీ లాంగ్ ఫ్రాక్స్ మీదకి చాలా బాగుంటాయి అనమాట. సో వీటిలో కలర్ కాంబినేషన్స్ అయితే చూద్దాం ఇప్పుడు. సో ఇవి వచ్చేసి మనకి కలర్ కాంబినేషన్స్ వీటిలో ఉన్నవి. మనకి ఈచ్ దుపట్టా వచ్చేసి 1000 రూపీస్ పడుతుంది. మనకి దుపట్టా వచ్చేసి కూడా 2.5 మీటర్స్ ఉంటుంది అనమాట. మనం చూస్తున్న వచ్చేసి జార్జెట్ దుపటాస్ అనమాట. సో బోత్ సైడ్స్ కట్ వర్క్ రన్ అవుతుంది, మిడిల్ మొత్తం మనకి సిల్వర్ గోల్డ్ కలర్ జరీ లైన్స్ రన్ అవుతాయి అనమాట ఆల్ ఓవర్గా. సో ఇది కూడా చాలా ట్రెండింగ్లో ఉంది దుపటా వచ్చేసి మనకి. అండ్ కాస్ట్ వచ్చేసి మనకి 875 రూపీస్ పడుతుంది. సో కట్ వర్క్లో వచ్చేసి కూడా మనకి గోల్డ్ అండ్ సిల్వర్ కలర్ జరీ థ్రెడ్ యూస్ చేశారు విత్ పర్ల్ డ్రాప్స్తో అనమాట. సో మనకి దుపటా వెయిట్ కూడా మంచి వెయిట్ ఉంటుంది. సో ఇందులో వచ్చేసి కలర్స్ చూద్దాం ఇప్పుడు మనం. సో ఇవి వచ్చేసి ఇందులో ఉన్న అవైలబుల్ కలర్స్ అనమాట. సో మంచి డార్క్ చార్ట్ అయితే అవైలబుల్లో ఉంది ఇందులో వచ్చేసి. దుపటా వచ్చేసి కూడా మనకి 2.5 మీటర్స్ ఉంటుంది, కాస్ట్ వచ్చేసి 875 రూపీస్ పడుతుంది. మనం చూసినవి వచ్చేసి టిష్యూ దుపటాస్ అనమాట. మనకి బోత్ సైడ్స్ కట్ వర్క్ వస్తుంది, కట్ వర్క్లో కూడా మనకి సిల్వర్ కలర్ని హైలైట్ చేశారు. సో ఇది వచ్చేసి మనకి సిల్వర్ కలర్ జరీ కట్ వర్క్ యూస్ చేశారు విత్ సిల్వర్ కలర్ కుందన్స్ అనమాట ఇవి వచ్చేసి మనకి. సో దీని కాస్ట్ వచ్చేసి మనకి 1000 రూపీస్ పడుతుంది. అండ్ ఇందులో కూడా మనకి మొత్తం లైట్ కలర్ పేస్ట్ కలర్ చార్ట్ అయితే అవైలబుల్లో ఉంది. ఒకసారి మనం కలర్స్ అయితే చూద్దాము. సో ఇవి వచ్చేసి మనకి అవైలబుల్ కలర్స్ అనమాట ఇందులో. సో టోటల్గా అన్ని పేస్ట్ కలర్సే. సో కలర్ చార్ట్ కూడా చాలా బాగుందన్నమాట మనకి, పర్పుల్ ఎల్లో కలర్ కాంబినేషన్ పిస్తా గ్రీన్. సో వీటి కాస్ట్ వచ్చేసి మనకి 1000 రూపీస్ పడుతుంది, 2.5 మీటర్స్ ఉంటుంది దుపటా వచ్చేసి. వీటికి వచ్చేసి మనకి గోల్డ్ కలర్ కట్ వర్క్స్ యూస్ చేశారనమాట. సో బోత్ సైడ్స్ మనకి ఇదే కట్ వర్క్ రన్ అవుతుంది, గోల్డ్ కలర్ కట్ వర్క్. అండ్ దీని కాస్ట్ వచ్చేసి కూడా మనకి 1000 రూపీస్ పడుతుంది. సో ఇవి వచ్చేసి మనకి అవైలబుల్ కలర్స్ అనమాట ఇందులో. సో మనకి దుపట్టా వచ్చేసి 2.5 మీటర్స్ ఉంటుంది. సో మంచి డార్క్ కలర్ లాంగ్ ఫ్రాక్స్ కానీ ఏమన్నా లెహెంగాస్కి కానీ చాలా బాగుంటాయి అనమాట ఈ లైట్ కలర్స్ దుపటాస్. సో దుపటా కలెక్షన్ అయితే చూసారు కదా. సో ఈ దుపటాసే కాదు, వీళ్ళ దగ్గర ఇంకా నెంబర్ ఆఫ్ కలెక్షన్స్ అయితే అవైలబుల్లో ఉన్నాయి. సో నేను వీడియోలో మొత్తం కవర్ చేయలేను కాబట్టి కొన్ని మాత్రం చూపించాను, అది కూడా మనకి లేటెస్ట్ ఇప్పుడు బాగా నడుస్తున్నవి మాత్రం చూపించాను అనమాట. సో మనకి ఇంకా మంచి క్రష్ దుపటాస్ ఉన్నాయి, బాణీ దుపటాస్ ఉన్నాయి. సో మీకు ఇంకేమైనా పర్టికులర్గా ఏమైనా కావాలి అన్నా కానీ మీరు కనుక వాళ్ళకి వాట్సాప్లో ఇమేజెస్ కనుక షేర్ చేస్తే వాళ్ళ దగ్గర ఉన్నవి మీతో షేర్ చేసుకుంటారనమాట. సో నెంబర్ వచ్చేసి మీకు స్క్రీన్ మీద ఉంటుంది. మీకు ఇంకేమైనా డౌట్స్ ఉంటే కనుక కింద కమెంట్ సెక్షన్లో ఒకసారి కమెంట్ చేయండి, ప్రతిదానికి రిప్లై కానీ ట్రై చేస్తాను. సో థ్యాంక్ యూ ఫర్ వాచింగ్ మై వీడియో.